মাতিং সংস্কৃতিহান আমারতা। যে আমারতা কত মাহান, যে বছরহান সিল করে রূপে আমারতা মেজর ইয়েহান বিষু উৎসব। বিষু উৎসবে আমারতা কতহান ইয়ে আছে, হারৌপা। উতা কালচারর ইয়েতই পড়ের, যেমন সেলকমচর করানি। কোন জাগাত বা কিসাদে আছে মাতে নুয়ারতৌ, এহান আমার উগদে নিয়াম পারা, এহান ইলগাতাই, বিষুর 5 দিনর ভিতরে 11 পেইপুরি জেলে হাবি তিলইয়া মালঠেপগত, আরতি উরতি দিয়া হাবি মানু গুঞ্জিলাগা বুলে রাতি নঙেইত নিকুলতাইতা। গুরু সেলকম চিপে চিপে আনতাইগা বা যেগর বাড়িত মৌ আছে, মৌ 10হান থাইলে দুহান আনেইতাই। যাহাতে গিরিগরে ক্ষতি না করিয়া। হ্যাঁ, এসাদে করিয়া আনলা করি পরর দিনে এতালো দৌরাং কাত করিয়া, দৌরাং কাত করিয়া আরতি উরতি দিয়া দিয়া। এহানে কালচারে এহানে আছিল। বারো তুলসী পুংচর করানি। এহানও আহান। বারো তুলসী পুংচর করানি মানে তুলসী গাছ যার খুলিয়া নিয়া ঘরর দৌরাহানাত উতা হাবি হারৌপা, হারৌপা। বারো আরতি চর করানি। আরতি চর করানি এহান ডাঙর।